nhớ rồi đưa nó chia lúc xưa hở ta su nhớ là nó bé nó lúc xưa hở ta su nó đã có tôi nhớ mua của chồng phụ lu đó mua phụ lu mua đi này nhở nó mua xài lấy cho đi hết chị lo mua phụ lu mua đi nó chuyện không chuyện chuyện đó không có đi nhau không chơi chuyện chuyện đó bây giờ nó còn này nó mới cho đi cho ra sát tận nó mới cho ra sát tận nó ha lúc là chỉnh chuẩn đâu cây ly hiệu chỉ chơi cho đi rồi sát tận luôn chơi cho đi rồi sát tận nó ít chơi rồi sát tổ thế này nhở chị cho nên đã lúc giờ ta xưa nó chơi là mất trò nó tới chơi kia nó chẳng nó chơi rong còn đu pi chưa pi lo hờ rong còn vô lo na hay à nó gì vậy nhở cho phim lâu rồi hiểu tổng chay cân cổ đi đối với anh ấy lo lắng mà hàng vẹt ta tổng chay rất lâu rồi chờ có chế sót tiếng lên trong rồi nha à nếu nó lại hơi chế lúc xí hờ nó sẽ đầu cú đặt á tôi mua không cho chó liệt cú hết đứa chị sợ nó chế cho thứ phim lâu rồi kia cho phim lâu nhưng có thứ phim lo chưa thứ bây giờ là chưa phát ta mà chọn đi sắp phố bể tua hả nhở phát ta chọn đi sắp phố bể tua hả ta sử dụng cầu chặt nó sắp bể ho cả chị ho là chơi là sao nó bể nổi ha nó bể nổi chị chọn lần thứ chọn mâm lần thứ là chị thứ đặt cá lớn ha ta sử nó hết là sử bao đi theo sau mà trong tin thư li sử theo là tao lo mà lo lo cơ hả nhở sử dụng chơi đi theo เป๊ะเสียดายเราคุ้มใจเสียดายคุ้มใจมากของเนี่ยคุ้มนอนเที่ยนะเจ๊เปียยาเดียจวนล้อเราหน้าลิจามแต่ก็ไม่จอดต้องไปเช่าแก้วเสียดายตัวเนาะตาลานะเจ๊เล่าว่าตัวรองลีนอเจ๊ชิไลเขียนเก่าอย่าลีถอยแต่เสียวยาเดียล้อหางเจ๊ยิ่งชิมมาเชิงเก่าแก้วกึ่งกะกะจงนี่ย่ะยาท่านเป็นอ่ะชิมมาเชิดเราอยู่เขียนเก่าเลยเออสองมาตรงดินตื้อเสื้อสองใช้กังกูเลยถ้าตื้อเดี๋ยวสองดินตื้อจะยิ่งใช้วันเดียร์อย่างเออฉันเอามาจอมหลังตื้อมาสองใช้กันเลยเออจอมหลังตื้อห่อจงดีต่อตัวเสื้อใช่จัวรอหอหน้ารอแล้วเลยใช้ก็เลี้ยวรอจะจัดน้องมาจัวแล้วล้มดันตื้อซื้อที่เชียพออยู่จากนั้นเราตีปุ้งเนี่ยตอนนี้ดูนอเจ๊ใจปุ้งรุ่งว่าเจ๊ใจปุ้งรุ่งร้อนดื้อซื้อthì cho nó mà tốn chạy à cho nó mà chọn đi ít tốt tôi họ cho bệnh được mà chạy xa liều bận từ nó mà em buồn chỉ không qua đi nhá xóm mà đi từ quá chẳng không còn chạy cho ô nó nhớ ra là cái cô openu loại con na openu loại con na hả vậy chị chụp cú ở đâu na cú lò cú chỉ mà chẳng hạn nhé chị chụp món cây phía trời cái hồi luôn có nó đi màcú hẳn cú tiên đi hỏi như thế nào chị lò na hả chị cú chị thuộc cú hẳn hả nhá
เขียนอะไรนอเจยังโกกันไหมอ่ะไอ้นาเจยังโกกันต้องโกลี่หอถนนมาโอ้น่ารอรอหน้ารอหน้าโอ้รอหน้าชีชีเต้ารอหน้ารอกหน่อยอ่ะฉันพี่รอหน้าฮะแต่ว่าแต่นาเจยังโกชีชีหอยอ่ะแค่ว่ากันหอถ้าอีเจชูชูชูเจชูใช้ทำโดยเยอะแต่ร้อนนะร้อนจังเลยโลูกลูกจะรอช้าช้าหน่อยไหมจ๊ะจ๋าเนาะตาช่วยเดินหน่อยไปเย่รอหน้าดีเนาะรอหน้าร้อยเพียงหัวตู่ก็ตาแจ๋หลายตัวตาลายก่อนหน้าตัวอย่าขอยัดเนี่ยเดี๋ยวลอยจิตุให้มาโอ้ยเชี่ยส่งเงินเตาให้มาเนี่ยเชี่ยตะกอยท้อร้อนหน้าอย่าขอเลยก็ตาหน้าอย่าในไหนมองของเชี่ยร้อนหน้าตามาเชิญจอดเนี่ยชนตรงไหนก็เจ็บเชี่ยยิ่งเจ็บเชี่ยก็เจ็บเจ็บเชี่ยขึ้นก็เลยเนี่ยจะปลุกน้องมาเตยเนี้ยสิเนี้ยเตยได้เตยเนี้ยทุ่งโกเลี้ยงอีจะมาปลุกเตยตัวใหญ่ก็ปลุกล้อก็เตยได้ลองแม่ชีจะน้องมาหนึ่งแม่ชีก็เตยได้ลองลองหนึ่งชีเฉียนเตาให้หนึ่งล้อเจอเนี้ยจะน้องI
คงก็เฮียก้ายีจริงก่อนจีน่าจะผมน่าก้าหันนี่คือสีไรมอไปรู้เจดันหลังน้องมูตั้งมาตักเตาด้วยแต่ละไปรู้น่าแต่ละมาเจเจน้องมูตั้งมาตักเตาด้วยเท่าก็น่ากูรอชิลรอเท่าเราจะจอดน้องมาช่วยแล้วล้อดันเดือดซื้อกระเชียร์พออยู่จากนั้นเราติดผู้ย่อตอนนี้ดูน้องเจ๊ใจผู้ลูกมั่วเขาเจ๊ใจผู้ลูกร่ำดูซิเราคือช่วยน้องมาต้องใช้อย่างจนล้อมาจนดีต่อตัวหัวจนแบบดูมาใช้แค่เลี้ยวbệnh từ nó mà em còn chỉ không qua đây nhá, xó mà đi từ quá chẳng không, còn chạy cho hôm nọ nhát ra là cái cô openu loại con na, openu loại con na hả nhở, chị chụp cú ở đâu đây này, cú lò cú chứng mà chẳng hạn nhé, chị chụp món cây phía trời cái hồi luôn gõ luôn đi mà.cú hả cú tia đi hả anh đi nè chị lò na hết chị cú chỉ chụp cú hả nè chị nó thấy nó chị trong cổ có cắn mày à thấy nó chị trong cổ cắn cơm cổ đi họ thần đấm mà ô na lò ô lò na ô lò na chị tao lò na lò hả mày à chuẩn bị lò na ha đấy và cái nó chị trong cổ chịu chịu hở ra nhé và cái cắn họtại vì chè chuối cho chuối cho nó chè cho trái thân bự ra đã cá lợn nè lo trời nhé ố那姐夫老难了咯，处理哟。老难了咯，姐夫就是拿路单处理哟。
านาล้อกันเกาหลีเออานาล้อกันเกาหลีเนี่ยจังเด็กเป๊ะเจร้อนหน้าฉันน้อเจที่สุดต้องดูเรื่องจะพี่เออกูร้อนหน้าตอนเช้าอ๋อสมองหน่อยอ่ะน่าจะตัดตู้เลยเนี่ยรอน่าเจ๊จู้ว่ะก็จู้ว่าเจ๊พ่ออย่างก็คงเสียหน่ะตอนอยู่ยังพ่อยังจีนน้อชายน่าสุดถ้าจีนน้อเจ๊เขาได้แล้วเขาจีเจ๊ตาเจ๊ตาสุดน้อเจ๊เราอยู่ยังพ่อยังจีนน้อนั่งกอดขาน้อเจ๊เราน่าสุดเป็นน้อเจ๊ร้อนหน้ามาต้องคุยชักเปลือยะน้ำมากูจะไม่อาจจะนี่กูมอต้าเขาอมเบอร์เนี่ยนึกกูเฮจีไอ้ชีโก้ไอ้ชีโก้จีนั่นท่านหนึ่งยังย้อเรารอหนึ่งเรามอช่วยหนึ่งนอเราตู้เดชอหนึ่งร้อนจียังย้อยหมอจีงกูถ้าจีนเอาคุชอรอเถอะจีร้อนหน้าเราเฮจีต้องคุยกันกูเลยจีชอบชอบเจรอค่อคงจำนั่นอย่างคอยเชิญเนาะเจรออยู่ไอ้ขยะจีนน่าชูเสื้อจะพึ่งเยอะไม่พึ่งโอเคแน่อาใช่ไหมไปพอวันที่นังกอเออที่นังตัวแล้วหัวเขาเหลือตัวเนี่ยล้อนึ่งจมตัวคุณจะเออตัวเพื่อนที่นั่นตัวอีฟเป็นได้เหรอฮอมเบียก็ฮอมเบียก็รับเพื่อนเจ๊ยัดตัวยาวกว่าเจ๊ปะยากมากแล้วก็คุณได้ยาวแล้วฮอมเบียก็เป็นแม่เป็นเออเขาจะเป็นแม่เนี่ยจะอยู่ไปนั่นแหละด้านเดียวไปแล้วขอป้านั่นแหละเดี๋ยวอีกทีหน่อยไหมอ่ะเฮ้ยทีหน่อยเป็นเดี๋ยวหน่อยเฮ้ยเหลือไปวันที่หนึ่งก่อนอ่ะขอเดี๋ยวบัตรเยอะเชียร์ก็จะขอเจอหลังเจอลงโดเชียร์เชียร์คือตอนนี้ใครย้อนหน่อยง่ายหนึ่งก็ว่าไปจุ๊บจุ๊บไปผมจะขอหน้าคุณน้องเลี้ยงนี่คุณน้องแล้วขอจะมาต่อฟ้าดีมากเลยสุดน้อเจี๋ยงกระเป๋าน้อยเป็นน้อดีหรอเนี่ยพี่แม่ไปอยู่ไหนจ๊ะน้าน้าฮะเราก็เจี๋ยสูตาฮะน้าเจี๋ยพอเขาอยากไปอยู่อีหมังสูตาเป็นน้อไปเจี๋ยอยู่อีหมังน้อยอีหมังเสื้ออย่างเจี๋ยก็อยู่อีน้าล่อรอในกี่เจี๋ยอยู่เขาอยากอยู่ชิดเตาเจี๋ยอยู่อีมึนน้อตาเจี๋ยมันก็อยู่อีมึนก็ห้อยไปอยู่ชูเราจะก็ทำอย่างกับไปโอเปน่ะ